สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณหลายๆ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะมีสี่เซียนค่ะ คลิปนี้จะมีของเจ๊ตาพารวย ล็อกหนองบัว ล็อกอุดร แล้วก็ ช.ชัยชาญค่ะ เอฟซีติดตามผู้ใดไป ชอบของผู้ใดเนาะ หมายตาไผไว้ก็รอชม รอดู รอฟังแนวทางของที่เฮาชอบเนาะพี่น้อง ที่เอฟซีมัก สี่คนเนาะค่ะ สี่เซียนดัง เจ๊ตาพารวยค่ะ ลาวพัฒนา ที่ผ่านมาวันที่ 14 ค่ะ วันที่ 14 ที่ผ่านมา 877 บน สามตัว 98 ล่างค่ะ ของเจ๊ตาพี่น้องเอ้ย 7 เข้าไปตัวเดียว สองตัวมาหนึ่งตัวเนาะค่ะ บ่มาบ่เข้า ตัวอันสูตรนี้ของเจ๊ตานี่ บ่เด่นเอาเด้พี่น้อง 7 เจ๊ตาเอา 4 เนาะ เอา 4 แล้วก็เบิ้ลบ่เอาค่ะ 7 บ่เอา ลองเบิ่ง สูตรได้อีกแล้วเจ๊ตาว่าซะ สูตรหลุดบ่ รู้แล้วค่ะพี่น้อง รู้แล้ว หัวขวัญเจ้าของ บ่เอาอะค่ะ ลองเบิ่งสูตร ซอกหาคือว่าน่ะ เจ๊ตาซอกหาอยู่ อ้าว มาตามต่อเนาะค่ะ เจ๊ตาก็เว้าไว้อยู่ มื้อแลงวันจันทร์เนาะพี่น้อง ลาวออก 2 ทุ่มครึ่งค่ะ วันที่ 17 เนาะ วันที่ 17 เจ๊ตาว่าคันนั้น แนวทางเจ๊ตาออกสองตัวเข้านี่ เจ๊ตาว่าจะนั่งไลฟ์ นั่งเอาหน้าสดออกกล้องจักเทื่ออยู่ว่าซั่น เว้าไว้แล้วเนาะ เอฟซี ถ้าอยากเห็นเจ๊ตานะพี่น้อง บัดนี้คันถ้าเห็นบ่ได้ว่าเอิ้นเจ๊เด้ แม่ใหญ่ตาสิว่าเด้เนาะ เอามาตามค่ะ ตามลาวพัฒนามื้อแลง เว้าไปสลาพี่น้องเอ้ย พอได้หัวจักหน่อย เลขก็หังบ่เดินบ่เข้าอยู่เนาะ กราบขอบบุญขอบคุณที่เข้ามากดไลค์มาคอมเมนต์ให้เจ๊ตาหลายๆ ค่ะ วิ่งรูดค่ะ วิ่งรูดเจ๊ตาให้วันที่ 17 มื้อแลงนี้ค่ะ 4 กับ 7 คือตัวเก่าละเจ๊ตาสูตรนี่ล่ะค่ะ 4 7 พิจารณาเอา 42 41 75 74 ค่ะ สี่หาง สองตัวสี่หางค่ะ เบิ้ล 44 77 สามตัวค่ะ 474 741 442 ค่ะ วิ่งรูดทอกันเด้อค่ะพี่น้อง บาดนี้วันที่ 17 41 ค่ะ กับ 74 นี่ ที่เจ๊ตาวงกลมให้จับตามอง สามตัวนี่สองหางค่ะ 741 442 ค่ะ จับตามอง ชอบกะจัด ขัดกะผ่าน เจ๊ตา 41 ค่ะ 41 แคปหน้าจอไว้ แคปหน้าจอไว้ ไปต่อมื้อแลง เอฟซีลุ้นกัน ที่เข้ามารับชมรับฟังเนาะ เพิ่นก็สิเทิงฟังเทิงหัวอยู่ล่ะว่า ข้อยสิถ่าเบิ่งของเจ้ามื้อแลงนี่ล่ะเจ๊ตา ว่าจะเป็นจั่งใดว่าติ อันจะได้เห็นแม่ใหญ่ตาบ่ว่าติ ถ้าเข้าสองตัวก็เห็นล่ะพี่น้อง เอามาตามต่อค่ะ มาตามต่อ ช.ชัยชาญค่ะ ลาวพัฒนาของ ช.ชัยชาญ ช.ชัยชาญ เข้าไปตัวเดียว สองตัวมาหนึ่งตัวค่ะ วันที่ 14 ประวัติของเพิ่นค่ะ ประวัติของเพิ่น เจ๊ตาให้เบิ่งงวดเดียวเนาะค่ะ เริ่มต้นไปวันที่ 14 8 บน 8 ล่างเนาะค่ะ ที่ผ่านมา ช.ชัยชาญ 8 บน 8 ล่าง เข้าไปสองตัวมาตัวหนึ่งค่ะ กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องค่ะ แนวทางใหม่มาแล้วค่ะ วันที่ 17 เอา เอฟซี ช.ชัยชาญ ไผชอบแนวทางของเพิ่น แคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่าน วิ่งรูดค่ะ 3 กับ 9 ชัยชาญให้ 3 กับ 9 สองตัวสี่หางค่ะ 32 31 95 94 เบิ้ล 33 99 ค่ะ สามตัวสามหาง 332 395 994 ค่ะ วิ่งรูดเด่น 3 รอง 9 สองตัวค่ะ เพิ่นเน้นให้สองหาง 31 กับ 94 ค่ะ 994 ค่ะ สองหางหนึ่ง หนึ่งหางเน้นสามตัว 994 เอาแคปหน้าจอค่ะ ไผจะไปกับ ช.ชัยชาญ มื้อแลงลาวพัฒนา 2 ทุ่มครึ่งค่ะ เอฟซีใหม่ถ้ายังเพิ่งเข้ามาเนาะค่ะ บ่ทันได้ติดตาม ถ้าชอบคลิปนี้เนาะ ถ้าเผื่อผ่านเข้ามาเห็น ถ้าเผื่อผ่านเข้ามาเห็นทางช่องของเจ๊ตาพารวยเป็นครั้งแรกเนาะค่ะ ชอบคลิปนี้แนวทางลาวพัฒนา ก็กดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน ฝากกดไลค์กดแชร์เนาะค่ะ กดเป็นกำลังใจให้ทางเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณล่วงหน้าค่ะ เลขล็อกอุดรค่ะ เห็นอยู่นี่ประวัติของเพิ่นว่าจั่งใด เอฟซี ล็อกอุดรเข้าไปค่ะ 8 บน 8 ล่าง 877 สามตัวบน 98 ล่าง เข้าไป 8 ตัวเดียว 8 บน 8 ล่างเนาะค่ะ ล็อกอุดร สายวิ่งสายรูดละพี่น้อง ถ้าตามเนาะ ได้ทั้งบนทั้งล่างเนาะค่ะ ถ้ายังมีไผตามเพิ่นอยู่ เอฟซี จับตามอง เบิ่งอยู่นี่ล่ะค่ะ ว่าติ เบิ่งอยู่นี่ล่ะเจ๊ตาเอ้ย หากบ่ได้ตาม กราบขอบบุญขอบคุณค่ะ ที่ยังเข้ามารับชมรับฟังอยู่เนาะ ชอบก็จัด ขัดก็ผ่านคือว่าล่ะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัย คันแนวทางเพิ่นบ่เดินบ่เข้าเนาะ วิ่งรูดค่ะ ล็อกอุดรเพิ่นให้มา 1 กับ 6 สองตัวสี่หาง 14 15 14 15 63 62 เบิ้ลก็จะมี 11 66 สามตัวค่ะ 162 614 115 ค่ะ วิ่งรูดเด่นท่อกัน 1 กับ 6 สองตัวค่ะ เพิ่นเน้น 14 กับ 62 สามตัวเน้นหางเดียวค่ะ 614 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกอุดรเนาะ ครับ ขอบคุณ ขอบคุณเลขล็อกอุดรที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ ครับ ขอบพระคุณเป็นอย่างสูง มาไปต่อกันค่ะ ไปต่อ เลขล็อกหนองบัว ล็อกหนองบัวนี่ เอาล็อกหนองบัว เข้าไปอยู่เด้อค่ะ เข้าไปอยู่ เลขล็อกหนองบัวค่ะ เพิ่นก็เข้าไปอยู่เก้าเนาะพี่น้อง 877 บนสามตัว ล่าง 98 เข้าไปสองตัวมาหนึ่งตัวเนาะค่ะ เพิ่นเข้าเก้าตัวเดียวล่างเนาะค่ะ ของเลขล็อกหนองบัว เอฟซี มีไผได้ไผตามบ่เนาะ สายวิ่งสายรูดเนาะพี่น้อง สายวิ่งสายรูดยังบ่ทันได้บ่ตามก็เอาพิจารณาแนวทางใหม่มื้อนี้ค่ะ พิจารณาวันนี้วันที่ 17 ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แนวทางเลขล็อกหนองบัว กราบขอบบุญขอบคุณหนองบัวหลายๆ เด้อค่ะ ล็อกหนองบัวหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ให้มาอยู่ตลอดเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ สองตัวบ่เข้าก็เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ เอาวิ่งรูดค่ะ ล็อกหนองบัวให้มา 1 กับ 3 สองตัวสี่หาง 14 18 34 35 เบิ้ลจะมี 11 33 สามตัวสามหาง 135 318 343 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 1 กับ 3 วงกลมให้ทั้งสองตัวเนาะ สองตัวค่ะ เน้นสองหาง 18 กับ 35 ค่ะ สามตัวเน้นหางเดียวค่ะ 318 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกหนองบัว กราบขอบบุญขอบคุณเด้อค่ะ เอฟซี ที่เข้ามารับชมรับฟังเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ 2 ทุ่มครึ่ง 2 ทุ่มครึ่งโชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกๆ คนค่ะ ลมหนาว ลมหนาวแล้วพี่น้อง เข้าหน้าหนาวแล้ว ดูแลสุขภาพเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ